ކަންތައްތަކެއް ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް އިންސެންޓިވައިޒްޑް އެފަޓެއް ވެސް އެބަލާ. އޭގެ އެއް ނަތީޖާ، އޭގެ އެއް މަސައްކަތް އެ އެސްއީޒެޑް ގާނޫނަށް މިގެނެވޭ ބަދަލަކީ ވެސް އިނގޭތޯ. ދެން ހަމަ އެއާއެކު މި މެރިޓައިމް ޖޯގްރަފީގެ އެޑްވާންޓޭޖް، ކޮމާޝަލް ޖޯގްރަފީގެ އެޑްވާންޓޭޖް ނެގުމަށްޓަކާ ދެންމެ އަޅުގަނޑު މިތަނަށް ހާޒިރުކުރި މަޤްޞަދަކީ ވެސް ތިބޭފުޅުންގެ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލު ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އިންޓަނޭޝަނަލް ބަންކަރިންގ މަސައްކަތް އޮތީ ފަށާފަ. ދެން އެ ހިދުމަތް ރަސްމީކޮށް ދެމެހެއްޓެނިވި ގޮތަކަށް ދިނުމަށްޓަކާ، ބަނދަރު ހެދުމާ، ސްޓޯރޭޖް ފެސިލިޓީތައް ގާއިމް ކުރުމާ، މިކަންތައްތަކަކީ ކުރަން ޖެހޭނެ ކަންތައް. ޒަމާންތަކެއް ވެގެން ދިޔައީ މިކަންކަން ނުވެ ހުރީ. އެހެންނަމަވެސް، މިއަދު ދިވެހި ރައްޔިތުން އެދޭ ނުވަތަ ބޭނުންވޭ މިކަންކަން އަމަލީ ގޮތުން ތަންފީޒު ކުރަން. މި ސަރުކާރުން އެ ގެންދަނީ އެ މަސައްކަތްތައް ކުރަމުން، އެ މަސައްކަތް ކުރާނެ ފަރާތްތައް ހޯދަމުން. އިނގޭތޯ؟ މީގެ ކުރިޔާ ހިލާފަށް އަދި މި ބަނގުރޫޓް ވެފަކަމަށް، ބަނގުރޫޓް ވާން ކޮންމެ ދުވަހަކު ބާރު އަޅަމުން ގޮވަމުން، ގޮވަމުން، ގޮވަމުން އަޅުގަނޑުމެންގެ ވާދަވެރިން ދިޔައީ. މާދަމާ ބަނގުރޫޓް ވާނެ، ޖެހިގެން އަންނަ އަހަރު ބަނގުރޫޓް ވާނެ، ޖެހިގެން އަންނަ ހަފްތާގަ ނުހުންނާނެ ކާނެ އެއްޗެއް، ބޯނެ އެއްޗެއް. މި ހިސާބަށް ކަންތައްތައް ގެންދިޔަ. ﷲ ގެ ހެޔޮ ރަޙުމަތްފުޅާއެކު މިއަދު އަޅުގަނޑުމެން މި ރާއްޖެ މިއޮތް ހިސާބާ، ރާއްޖެއާ މެދުގަ ގާއިމް ކުރެވިފައި އިތުބާރު، ބައިނަލްއަގުވާމީ ބޭންކްތަކުގަ، ބައިނަލްއަގުވާމީ ވިޔަފާރިތަކުގަ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ، ޓުއާ އޮޕަރޭޓަރުންގެ މެދުގަ، ޓްރެވެލް އޭޖެންޓުންގެ މެދުގަ، މި ހޮޓެލް މެނޭޖްމަންޓް ހިންގާ ބޮޑެތި ކުންފުނިތަކުގެ މެދުގަ އިތުބާރެއް ގާއިމް ކުރެވިއްޖެ. މިއަދު ދިވެހިރާއްޖޭގެ އިންވެސްޓްމަންޓްތައް ކުރިއަށް އެބަދޭ ޓޫރިޒަމް ސެކްޓާގަ އަޅުގަނޑުމެން އާއިރަށްވުރެ މާ ބާރަށް ބޮޑެތި އިންވެސްޓްމަންޓްތައް އެބަދޭ ކުރިއަށް. އިނގޭތޯ؟ އެހެންވީމަ އާދެ، އެއީ ޓޫރިޒަމް. އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މި މެމްބަރުގެ މި އިންނަވާފަ ވިދާޅުވި މި ވާހަކަފުޅަށް، މައުރޫފް އެ ވިދާޅުވި ވާހަކަފުޅަށް އެއްޗެއް ދަންނަވާލާނަން. އެ ވާހަކަ ނޫންތޯ އަޅުގަނޑު މި ދައްކަނީ. އަބަދުވެސް ޓޫރިޒަމްގެ ވާހަކައެއް ދެއްކެނީ އަމަލީ ގޮތަކުން ބަންކަރިން ވެސް ފްލޯޓިން އޮފް ޕޯޓް އޭރިއާއެއް ކަނޑައަޅަން ވެސް ފެށީ މި ސަރުކާރުން ނޫން ހެއްޔޭ؟ އަޅުގަނޑުމެންނަށް ފެންނަ ތަނަކީ މާ ބޮޑަށްވެސް މި ވިޔަފާރި ކުރިއަރާ ދާ ތަނެއް. އިރާދަ ކުރެއްވި. އަޅުގަނޑުމެންނަށް ފެންނަ ތަނަކީ ހަމަ ބަނދަރުވެސް ހެދިފަ އޮންނަ ތަނެއް. އަޅުގަނޑުމެންނަށް ދެވަނަ ރަންވޭ ވެސް ފެނުނު ފަދައިން އެގޮތަށް ފެނުނީ. މި ބޭފުޅުންނަށް އެދުވަހު ގަބޫލެއް ނުކުރިޔޭ ދެވަނަ ރަންވޭ ހުޅުލޭގަ އޮންނަން ޖެހޭނެ ކަމަކަށް. އެހެން ވީމަނުތޯ ކުރިން ހަވާލުކުރި ޖީއެމްއާރުން އައިސް އެތާ ކުނި ވަޅުލާފަ އޮތީ. އިއްޒަތްތެރި ރައީސް. އެދުވަހު އަޅުގަނޑުމެން އެވާހަކަ ދެއްކީމަ އެމްޑީޕީން ބުނީ މި ދިވެހިރާއްޖެއަށް ކޮން ދެވަނަ ރަންވޭއެއްހޭ ބޭނުންވަނީ؟ ކޮން A380އެއްހޭ ޖައްސަންވީ؟ މިތަނަށް އަންނަ ބޯޓު ފަހަރާ މި އޮތް ވަރު އޯކޭ ހަމައޭ. ބޭރު ބަޔަކަށް އެއާޕޯޓް ދިނަސް ހަމަ ރަނގަޅޭ. އެވާހަކަ ދެއްކި ބަޔަކަށް މިއަދުވެސް ހަމަ ބަންކަރިންނޭ ކިޔާ މިވާހަކަ ދެއްކީމަސް މީތި މި ވިސްނުމަށް ގެންނަން އުނދަގޫވަނީ އިއްޒަތްތެރި ރައީސް. އެކަން ބަދަލު ކުރައްވާށޭ. ފައިސާ ޗާޕު ނުކުރާށޭ ލިބޭ ފުރުސަތުތަކުގަ. ގާނޫނު ތަޅުލީ ހަމަ. އާދޭސް ކޮށްކޮށް އޮއްވަ ގާނޫނު ތަޅުލީ. ދެން ހުއްޖަތަކަށް ބުނަނީ ކޮވިޑޭ. ކޮވިޑަށް ލިބުނު އެއްޗަކަށް ވުރެ ކުރި ހަރަދު ކުޑޭ. އެއީ މި ވެގެން އުޅޭ ގޮތަކީ. ރުފިޔާގެ އަގު ވައްޓާލީ ހަމަ. ނުވައްޓާށޭ ކިޔަ ކިޔަ. އެމްޑީޕީގެ ކުރީ ސަރުކާރުގެ ރުފިޔާގެ އަގު ވައްޓާލީ. ދެން އާ ސަރުކާރުގެ ރުފިޔާގެ އަގު ވައްޓާލީ. އަޅުގަނޑުމެންގެ ޕާޓީ އެއާސް ހަމަޔަކަށް އަޅުވަން ޖެހެނީ މިކަންކަން. ތީ އިއްޒަތްތެރި މެމްބަރުން ހެކިވާނެ މިކަމަށް. ދިވެހި ރައްޔިތުން ހެކިވާނެ މިކަމަށް. މުއައްސަސާއެއް އޮވެއްޖާ ފުނޑާލަނީ. ދައްކާ ހުވަފެނަކީ ޖޫސް އެޅުން. އެއީ ކުރައްވާ ކަމަކީ އިނގޭތޯ. އަދި މިހާރު ބައްލަވާ މިނިވަން މުއައްސަސާތައް. މިނިވަން މުއައްސަސާތަކަށް ބާރު ދީގެން މިނިވަންކަމާއެކު އެދަނީ މައްސަލަތައް ބެލެމުން. އެކަން ފެށުނީމަ އެކަމެއް ވެސް ކަމަކު ނުދޭ. އިނގޭތޯ؟ މީ މި ވާގޮތަކީ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. އަޅުގަނޑު މިހާރު ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އައްބާސަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ އިއްޒަތްތެރި ވަޒީރު. އަޅުގަނޑުގެ ސުވާލަކީ މި ޑޮލަރުގެ އަގު މައްޗަށް ދިޔުމުގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ގިނަ ދަތި އުނދަގޫތަކާ ދިމާވާ، އަދި ތަކެތީގެ އަގު ބޮޑުވާ އެއް ސަބަބު ކަމަށް ގިނަ ވިޔަފާރިވެރިން އެބަ ބުނޭ. އެހެންވީމަ ޑޮލަރުގެ އަގު ތިރި ކުރުމަށްޓަކާ މިހާރު ސަރުކާރުން ގެންގުޅޭ ސިޔާސަތަކީ ކޮބާތޯ؟ އަދި ލަފާ ކުރެވޭ ގޮތުން ކިހާ ތަނެއްގަ މިކަމަށް ހައްލެއް ލިބިދާނެ ކަމަށް ގަބޫލުފުޅު ކުރެއްވޭތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު ވަރަށް ރަނގަޅު ސުވާލެއް. ހަމަ ވަރަށް ގިނަ ދިވެހި ރައްޔިތުން އަދި ވިޔަފާރިތައް ވެސް ހަމަ ކަންބޮޑުވާ މައްސަލައެއް ދިވެހި ރުފިޔާ ބަލިކަށިވެގެން ދިޔައިމަ. އެ ދިޔަ ސަބަބުތައް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް މި ދަންނަވަނީ. މި ސަރުކާރު އައިއްސަ މީގެ ކުރިން ދުވަހަކުވެސް ކުރަން ނުކެރުނު ކަމެއް މި ވަކިވަރަކަށް ޑޮލަރު މާރުކުރަން ބުނުން. އިނގޭތޯ؟ މީކީ އާދައިގެ ކަމެއްވެސް ނޫން. އިރާދަކުރެއްވިޔާ މިކަން ކުރުމުގެ ހެޔޮ ނަތީޖާ މިހާރު އެދަނީ ހަމަ ދޭތެރެ ދޭތެރެއިން ކާޑު ލިމިޓް ބޮޑުކުރަމުން، ދޭތެރެ ދޭތެރެއިން ބޭންކުން ޓީޓީއަށް މި ފައިސާ ދައްކާ އަދަދު، ބޭރު ފައިސާ ދައްކާ އަދަދު އިތުރުކުރަމުން، މިހެން ގޮސް އެތައް ކަމެއް އެބަ ކުރޭ. މީގެ އިތުރަށް އަޅުގަނޑުމެން އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުން އިންޑިއާ އަދި ޗައިނާއާއެކުގަވެސް ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރަމުން އެބަ ގެންދަން، ލޯކަލް ކަރަންސީ ސެޓްލްމަންޓުގެ ނިޒާމްތަކެއް ގާއިމް ކުރެވޭތޯ. މި ގާތްގަނޑަކަށް ޗައިނާއާ އިންޑިއާއާ އެއްކޮށްލީމަ، މި 2 ބިލިއަން ޑޮލަރަށް ހަމަޔަށް ގާތަށް އަޅުގަނޑުމެން ގައުމުން ވިޔަފާރި ކުރޭ މި ދެ ގައުމާ އެއްކޮށް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ދެ ގައުމުގެ ކަރަންސީއިން ވިޔަފާރި ކުރެވޭ ގޮތް އިރާދަކުރެއްވިޔާ އިންތިޒާމް ވަމުން އެދަނީ. އެކަން ފެށިއްޖެ ކަމަށް ވަންޏާ، ކައިރި މުސްތަގްބަލެއްގަ މި ދެންނެވީ، ފެށިއްޖެ ކަމަށް ވަންޏާ، އޭގެން ވެސް ޑޮލަރަށް ކޮންމެސް ވަރެއްގެ ލުއިތަކެއް ލިބިގެން ދާނެ. އަދި އެއާ އެކުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ގެންނެވި ޑޮލަރުގެ ސިޔާސަތަށް ގެންނެވި ބަދަލާ އެކުގަ އިރާދަކުރެއްވިއްޔާ، މިއަންނަ އަހަރު ދެން މި ބޮޑު ދަރަންޏެއް އަދާ ކުރަން ވެސް ޖެހޭކަން ވެސް އެނގޭ. އެ ހުރިހާ ކަމަކަށް ފިނޭންސް މިނިސްޓަރުގެ ބަޖެޓަރީ މި ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑު ހިތަށް ގެނެވޭ އެއަށް ޖަވާބު ދެއްވާނެ އެ ހުރިހާ ކަމަކަށް. އެނގޭތޯ؟ އެހެންވެ މި ހުރިހާ ކަމަކުން ތި ކުރެއްވި ސުވާލުތަކަށް ޖުމްލަ ޖަވާބެއް ލިބިގެން ދާނެތީ އަޅުގަނޑުގެ ޖަވާބު ކުރުކޮށްލާނަން މިވަގުތު. އިނގޭތޯ؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކުޅުދުއްފުށީ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ދާއޫދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. ނިމިދިޔަ ސަރުކާރުން ކުޅުދުއްފުށީ ބަނދަރު ނުވަތަ އުތުރުގަ އިޤްތިޞާދީ ހަރަކާތް ބޮޑުވެދާނެތީވެ ނުވަތަ އިތުރުވެދާނެތީ ކޮޗިން ފެރީގެ މަސައްކަތް ވަނީ ނުވަތަ ދަތުރުތައް ވަނީ ހުއްޓާލާފަ. އަޅުގަނޑު ސުވާލަކީ، ކުޅުދުއްފުށީ ޕޯޓު މިހާރު މިވަނީ އެކްސްޓެންޝަން ޕްރޮޖެކްޓަކަށް އަދި ބޮންޑެޑް ވެއާހައުސް އަޅާ ޑިއުޓީ ފްރީ ޕޯޓަކަށް ބަދަލުކުރުމުގެ މަރުހަލާގަ. މި މަސައްކަތުގެ އަމަލީ މަސައްކަތް ފެށޭނީ ކިހާ ތާކުތޯ؟ ދެވަނަ ސުވާލަކީ، ނިމިދިޔަ ސަރުކާރުގެ ރަށްތަކުގަ އޭޓީއެމް ހަރު ހިދުމަތް ދީފާ ނުވަނީ ކީއްވެތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. އާދެ، އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގެ ޖަވާބުގަ މި އަޅުގަނޑު ދަންނަވާލާނަން، މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ވައުދުފުޅެއް އެއީ، ކުޅުދުއްފުށީ ބަނދަރުގަ ފުންކޮށް ކީވޯލް ހެދުމާ އަދި ޕޯޓް ޑިވެލޮޕް ކުރުމަކީ. އެކަމުގެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އިނގޭތޯ؟ އިރާދަކުރެއްވިއްޔާ މި ހަފްތާ ނޫނީ ދެން އަންނަ ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އެ ތި ވިދާޅުވި ބިމުގެ ކަންތަކާ އަދި ދެން ވެސް ކުރަންޖެހޭ ކަންތައްތަކުގެ ބައެއް ކުރިއެރުންތައް ލިބިގެން ދާނެ. މިހާރު އަޅުގަނޑުމެން ވާނީ ކުޅުދުއްފުށި ޕޯޓަކީ ޑިއުޓީ ފްރީ ޒޯނެއް ގޮތުގަ މި ގަވާއިދުން ކަނޑައަޅާފަ. ދިވެހިރާއްޖޭގެ ކަސްޓަމް އެކަން ދަންނާނެ. މާނަޔަކީ ކުޅުދުއްފުށި ބަނދަރަށް ގެނެސްގެން އެއްވެސް ވިޔަފާރިވެރިޔަކު މުދާ މި ބޮންޑު ކުރަން ބޭނުން ކަމަށް ވަންޏާ، ޑިއުޓީ ނުނަގާ ބެހެއްޓޭނެ އިންތިޒާމް އެމްޕީއެލްއުން މިހާރު ހުންނާނެ ހަމަޖައްސާފަ. އޭގެ މާނަޔަކީ ކިތަންމެ ދުވަހެއްވިޔަސް ކުޅުދުއްފުށި ބަނދަރުގަ ހުންނަ ސްޓޯރޭޖުގަ ބެހެއްޓީމަ ޑިއުޓީއެއް ދައްކާކަށް ނުޖެހޭނެ. އިނގޭތޯ؟ އެއީ ކޮންސްޓްރަކްޝަން މެޓީރިއަލް ކަމުގަ ވިޔަސް، ކާބޯތަކެތި ކަމުގަ ވިޔަސް، އަދި އެހެން ބާވަތެއްގެ މުދާ ކަމުގަ ވިޔަސް. އެތަނުން ޑިއުޓީ ދައްކަން ޖެހޭ ހާލަތަކަށް މި އަންނަނީ މުދާ ބޭރުކުރާ ގަޑީގަ. މާނަޔަކީ މުދާ ކޮންސިއުމް ކުރަން އެހެން ވިޔަފާރިއަކަށް ވިއްކާ ގަޑި ނުވަތަ ތަނަކަށް ޑިސްޓްރިބިއުޓް ކުރާ ގަޑީގަ ނުވަތަ ސަޕްލައި ކުރާ ގަޑީގަ. އިނގޭތޯ؟ އެހެންވެ އެ މަސައްކަތް ވެސް އެވަނީ މިހާރު އިމްޕްލިމެންޓް ކުރެވިފަ. ދެން ވިދާޅުވި އޭޓީއެމްގެ ވާހަކަ އަޅުގަނޑު ޖަވާބު އަރުވާނަން އިއްޒަތްތެރި ރައީސް. އޭޓީއެމް 2024ގެ ކުރިން އޭޓީއެމް ބެހެއްޓިފަ ހުރީ 72 ރަށެއްގަ. 2024ގެ އިތުރު ނުވަ ރަށެއްގަ ބެހެއްޓި 2025. އެ މިއަހަރު 130 ރަށެއްގަ މިހާރު ވަނީ އޭޓީއެމް ބެހެއްޓި ޖުމްލަ 180 ރަށެއްގަ ހިދުމަތް ދޭން ފެށިފަ. މިއާ އެކު އޭޓީއެމްގެ ހިދުމަތް ނުލިބޭ މިހާރު އިނީ ދެ ތަން. މިހާރު މިއާ އެކު 25އަކަށް އަހަރުން ގާތްގަނޑަކަށް ހިތްޕުޅަށް ގެންނަވާ 25އަކަށް އަހަރުން ރާއްޖޭގެ އޭޓީއެމް ބެހެއްޓިފަ ހުރީ 81 ރަށެއްގެ ކަމުގަ ވީ ނަމަވެސް، މިހާރު 105 ރަށެއްގެ އޭޓީއެމް އިތުރަށް ބެހެއްޓި ހިދުމަތްދޭން މުޅި ރާއްޖެ އެއްކޮށް ވަނީ ފެއްޓިފަ. މިރަށްރަށުގަ ބެހެއްޓި އޭޓީއެމް މެދުވެރިކޮށް ކުރި މުއާމަލާތްތަކުގެ އަދަދު ގާތްގަނޑަކަށް 230,000 މުއާމަލާތް ކުރެވުނުއިރު، ޖަމާކޮށްފައިވާ ޖުމްލަ އަދަދު 203 މިލިއަން ރުފިޔާއަށް އެރުމުން މި ފައިސާ ބޭންކިން ނިޒާމުގެ ތެރެއަށް މުޅިން އަލަށް އައި ކަމުގަ ބީއެމްއެލުން ވިދާޅުވޭ. ހަމަ އެއާއެކު ބީއެމްއެލްގެ ވިއުގަ ބޭނުން ކޮށްގެން ދުވާލެއްގެ މައްޗަށް އޭޓީއެމް ބޭނުންކުރާ މިންވަރު ވެސް އަޅުގަނޑު ދަންނަވާލަން. މާލެ ސިޓީގަ، މި ސިޓީގަ 14,000 މުއާމަލާތް ދުވާލަކު ކުރާއިރު 79 މިލިއަން ރުފިޔާ އޭޓީއެމް މެދުވެރިކޮށް ދައުރުވޭ. ހަމަ އެއާއެކު 9300 މުއާމަލާތް އަތޮޅު ތެރޭގަ ކުރާއިރުގަ 25.7 މިލިއަން ރުފިޔާ އަތޮޅު ތެރޭގަ އޭޓީއެމް މެދުވެރިކޮށް ދައުރުވާ ކަމަށް ބޭންކް އޮފް މޯލްޑިވްސުން މައުލޫމާތު ދޭ. އެހެންވީމަ މީ ރައީސުލްޖުމްހޫރިއްޔާ މިކަން ކުރެއްވުމުގެ ބޭނުމަކީ. ރައީސް ޑޮކްޓަރ މުއިއްޒު އެމަނިކުފާނު ވަޑައިގަންނަވާ ކޮންމެ ތަނެއްގަ އޭޓީއެމް ހުޅުވަމުން އެ ގެންދަވަނީ ވަރަށް މާތް މަޤްޞަދެއްގަ. ފައިނޭންޝަލް އިންކްލޫސިވްނެސްއަކީ މިގޮތަށް ބައިބައިވެފަ، ކަނޑުން ބައިބައިވެފަ ހުންނަ ގައުމުތަކުގަ މިހާތަނަށް މި ކޮށްފަ ހުރި ކަމަކަށް މި ވެދާނެ ބައެއް ގައުމުތަކުގަ މިދެންނެވި ބައިބައި ނުވާ ގައުމުތަކުގަ އިނގޭތޯ މާފު ކުރައްވާ. އެކަމަކު މިގޮތަށް ބައިބައިވެފަ މި މާނަޔަކީ މި މޫދުން ގައުމު ކުދިކުދި ރަށްތަކެއް ގޮތަށް މިހެން ސެޕަރޭޓް ވެފަ ހުރި ތަނެއްގަ ވަރަށް މުހިއްމު ކަމެއް ކުރަން. ރަށްރަށުގެ ރައްޔިތުން މިކަން ވަރަށް ލޯތްބާއެކު ގަބޫލު ކުރޭ. ފާޑު ކިޔާނެ އަޅުގަނޑުމެންގެ ވާދަވެރިން. އެކަމާ މާބޮޑަށް ކަންބޮޑު ނުވިއްޔާ ރަނގަޅުވާނެ. އިނގޭތޯ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރު. މި ސުވާލަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވި. 5.2، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް، މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑް އަލްފާޟިލް މުޙައްމަދު ސައީދާ ކުރައްވާ ސުވާލު. ސުވާލު ކުރެއްވުމަށް އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ ރައީސް. ޙައްޖު ކޯޕަރޭޝަން ވަނީ އަމިއްލަ ދިވެހި ވިޔަފާރިވެރިން ކުރަމުންދާ މަސައްކަތެއް ކަމަށްވާ ޓޫރިސްޓް ހޮޓާ ހިންގުމުގެ ވިޔަފާރިއަށް ވަންނަން ކަނޑައަޅާ އެކަން ކުރުމަށް އިއުލާންކޮށްފަ. މިކަން އިނގިވަޑައިގަތުމުން މިކަން ހުއްޓުވަން މަސައްކަތެއް ކުރެއްވިންތޯ، ކުރެއްވިނަމަ އެއީ ކޮން މަސައްކަތެއްތޯ؟ މަނިކުފާނު ތަމްސީލް ކުރައްވަނީ ވިޔަފާރިއާ އިޤްތިޞާދު ކުރިއެރުވުމުގެ ޒިންމާ އޮތް ވުޒާރާ ކަމަށް ވާއިރު، އަމިއްލަ މިފަދަ ޓޫރިސްޓް ހޮޓާ ގެސްޓް ހައުސް ހިންގާ ވިޔަފާރިތަކަށް މިކަމުން ކުރާނެ އަސަރަކީ ކޮބާތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 83 ވަނަ މާއްދާގެ ށަވިޔަނީގެ ދަށުން މިނިސްޓަރަށް ޖަވާބު ދެއްވުމަށް 9 މިނިޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގެ ޖަވާބު. މީ އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް އަރުވާ ޖަވާބު. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ލިމިޓެޑް ބްރެކެޓެއްގަ C-0631/2013 އަކީ 2013ގަ އުފެދިފައިވާ ސައްތައިން ސައްތަ ސަރުކާރު ހިއްސާ އޮންނަ ކުންފުންޏެއް. ކުންފުނީގެ އަސާސީ ގަވާއިދުގެ 5.1ގަ ވާ ގޮތުން އެ ކުންފުނީގެ ޑިރެކްޓަރުންގެ ބޯޑަކާއި ޗެއާމަންއެއް ހުންނަން ޖެހޭ. ހަމަ އެފަދައިން އެ ކުންފުނީގެ އަސާސީ ގަވާއިދުގެ ހަވަނަ މާއްދާގެ ދަށުން އެ ކުންފުންޏަކީ ވަކި ގާނޫނީ ހައިސިއްޔަތެއް ލިބިގެންވާ ޝަޚްޞެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. މޯލްޑިވްސް ޙައްޖު ކޯޕަރޭޝަން ލިމިޓެޑްގެ އަސާސީ ގަވާއިދުގެ 3.3، 3.15، 3.16، 3.22، 3.23، 3.24 ވަނަ މާއްދާތަކުން އެ ކުންފުންޏަށް ވިޔަފާރީގެ މުއާމަލާތްތައް ކުރުމަށް ޖާގަ ލިބޭކަން އަޅުގަނޑު ފާހަގަކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މިނިސްޓަރ. މިނިސްޓަރ އެދެއްވި ޖަވާބާ ގުޅިގެން ނުވަތަ މިނިސްޓަރ ކުރެއްވި ސުވާލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 85 ވަނަ މާއްދާގެ ދަށުން އިއްޒަތްތެރި މެމްބަރުން އިތުރު ސުވާލު ކުރެއްވުމަށް ފުރުސަތު ހުޅުވާލަން. އިތުރު ސުވާލު ކުރެއްވުމަށް އެންމެ ފުރަތަމަ ފުރުސަތު މިއަރުވަނީ ސުވާލު ކުރެއްވި އިއްޒަތްތެރި މެމްބަރު ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމަށް. އަޅުގަނޑުގެ ސުވާލަކަށްވީ އެ ސަރުކާރުގެ ޕޮލިސީއެއްގެ ދަށުން ވަޒީރު ދެކެވަޑައިގަންނަވާ ގޮތް ކުންފުނީގެ ގާނޫނާ އަސާސީ ގަވާއިދާ އެކަމެއް ނޫން. އެކަމަކު އެއް ނޫން. ދެން އަޅުގަނޑު ދެން އޮތް ކުރަން އޮތް ސުވާލަކީ، ބިޒްނަސް ޕޯޓަލް މިވަގުތު ޓްރޭޑް މިނިސްޓްރީން ބޭނުން ކުރަމުން ގެންދާ އެ ވަރަށް ޒަމާންވީ، ވަރަށް މުސްކުޅި ޕޯޓަލްއެއް. އެ އެއްވެސް ވަރަކަށް އެކަން ރަނގަޅުކުރަން ވިސްނާވަޑައިގެންފަ އޮތްތޯ؟ އަދި ހަމަ އެއާ އެކު ޝެރަޓަން ރިސޯޓުގަ ސީޕްލޭން ޓާމިނަލްއެއްގެ މަސައްކަތް ގޮސް އޮތީ ކިހާ ހިސާބެއްގަތޯ؟ ކޮންއިރަކު ފެށޭނެ ކަމެއްތޯ އެއީ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އިއްޒަތްތެރި މެމްބަރުގެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު އެ ކުރެއްވި ސުވާލުގަ ވަރަށް ޝައުގުވެރި އިނގޭތޯ. އެއީ ޙައްޖު ކޯޕަރޭޝަން ވިޔަފާރި ކުރާ ސުވާލުން ފެށިގެން ގޮސް ޝެރަޓަން ރިސޯޓުގެ ސީޕްލޭން ޓާމިނަލްއާ ހަމައަށް އައިމަ ވިޔަފާރީގެ ވިސްނުން ވަރަށް ފުޅާ ދާއިރާއެއް ގެންގުޅުއްވާކަން އަޅުގަނޑު ވަރަށް ބޮޑަށް އުފަލާއެކު ހަމަ ފާހަގަކުރަން އިނގޭތޯ. އިއްޒަތްތެރި މެމްބަރު އެ ކުރެއްވި ސުވާލުގަ މި ބިޒްނަސް ޕޯޓަލްގެ ވާހަކަ ވެސް ވިދާޅުވި. ބިޒްނަސް ޕޯޓަލް ކުރިއެރުވުމަށް ކުރާ ގިނަ މަސައްކަތެއްގެ ނަތީޖާ މިއަދު އިރާދަކުރެއްވިއްޔާ ރައްޔިތުންނަށް ހަމަ މި ވަންގަވް އަދި އެހެން އޮންލައިން ފެސިލިޓީތަކުން ލިބިގެންދާނެ. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރައްވާފައިވާ ޑިޖިޓަލް ޓްރާންސްފޮމޭޝަންގެ ބޮޑު މަސައްކަތްތައް ކުރިއަރާ ނިމިގެން ދާއިރު އިރާދަކުރެއްވިއްޔާ ވަރަށް ގިނަ، ވަރަށް ގިނަ ލުއިތަކެއް ރައްޔިތުންނާ ވިޔަފާރިވެރިންނަށް ލިބިގެން ދާނެކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. ދެން އިއްޒަތްތެރި މެމްބަރު، މި ތި ޙައްޖު ކޯޕަރޭޝަންގެ ސުވާލު ކުރައްވާފަ ދެންމެ ފަހުން ފޮލޯއަޕް ސުވާލުގައި ތި ވިދާޅުވީ، އަޅުގަނޑު އޭގެ ދެކޭ ގޮތަކީ ކޮބައިތޯ؟ އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ހުރި ހައިސިއްޔަތުގެ ގޮތުން އަޅުގަނޑު މި ބަލަހައްޓަނީ ވިޔަފާރި ކުރިއެރުވުން. އެހެން ވިޔަފާރިއެއް ކުރިއެރުވުމަށްޓަކާ އެ ހުއްދަ ލިބިފަ އޮންނަ ކުންފުންޏަކުން ކުރާ ކޮންމެ މަސައްކަތަކަށް އަޅުގަނޑު ހަމަ މަރުހަބާ ކިޔާނަން. ދެން ވަކި ސްޕެސިފިކް އަނެއް ސުވާލެއް އޭގެ ސަބަބުން އަންނާނެ އިމްޕެކްޓެއް ނުވަތަ ދެން އެ ކުންފުންޏަށް ނުވަތަ އެހެން ވިޔަފާރިތަކަށް ކުރާނެ އަސަރަކީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން އިޤްތިޞާދީ ކޮމިޓީސް އެބައޮވޭ، މިތާ މާލިއްޔަތު ކޮމިޓީސް އެބައޮވޭ. އަޅުގަނޑުމެން އެ ވަކި ދިރާސާތަކެއް ކޮށްގެން އެފަދަ ކަންތައްތަކަށް ސީދާ މި ޓެކްނިކަލް ޖަވާބެއް ދޭން ވާނީ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުން. އެހެންނަމަވެސް އަޅުގަނޑު އިއްޒަތްތެރި މެމްބަރަށް މި އަސާސީ ގަވާއިދުގެ މާއްދާތައް މި ދެންނެވީ އަޅުގަނޑަށްވުރެ އައުލާކަން ބޮޑޭ އެ ކުންފުންޏާ ސީދާ ތި ސުވާލު ކުރުމުން. އިނގޭތޯ؟ އެ ކުންފުނީގެ އެބައޮވޭ ބޯޑެއް، އެ ކުންފުނީގެ ޗެއާމަންއެއް އެބަހުރޭ، ހަމަ އަދި އެ ކުންފުންޏަށް، އެ ކުންފުނި އަމިއްލަ މި ގާނޫނީ ޝަޚްޞެއް ގޮތުގަ ރަޖިސްޓްރީ ކުރެވިފައި ކުންފުންޏެކޭ. ދެން ޝެރެޓަންގެ ވާހަކަ ވިދާޅުވީ. އަޅުގަނޑުމެންގެ ތަސައްވަރެއް އެއޮތީ އިއުލާން ކޮށްފަ. ހަމަ ކުރިން އަޅުގަނޑުމެން ދެވަނަ ރަންވޭ ވެސް އަޅަން ތަސައްވަރު ކުރި ގޮތަށް. އިނގޭތޯ؟ އަދި ފަތުރުވެރިކަމުގަ އިރާދަ ކުރެއްވިއްޔާ މިއަހަރު ތެރޭގަ، މިއަހަރު ކުރީކޮޅު އެދިޔައީ ތިބޭފުޅުން ނުހުޅުވޭނެ ކަމަށް ގަބޫލުކޮށްގެން ތިބި ޓާމިނަލް ވެސް ހުޅުވިގެން. އިނގޭތޯ؟ މުޅިން އާ ޓާމިނަލް ހުޅުވިގެން ފަތުރުވެރިކަން އެދަނީ ކުރިއަރަމުން. ރާއްޖޭގެ މައި އިޤްތިޞާދީ ތަނބަކީ އެއީ. ދެން ހުރި ސިނާއަތްތައް ވެސް އަދި ނެތް ސިނާއަތްތައް ވެސް ކުރިއަށް ގެނައުމަށްޓަކާ ވަރަށް ގިނަ، ވަރަށް ބުރަ މަސައްކަތްތަކެއް ސަރުކާރު ތެރޭގަ މިދަނީ ކުރަމުން. އިރާދަކުރެއްވިއްޔާ ހަމަ ކޮންމެ ވައުދެއް ފުއްދުމުގަ މި ސަރުކާރު ދާނެ ކުރިއަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ކޮލަމާފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. މި ސަރުކާރުގެ ވަރަށް ބޮޑު އަމާޒެއް ކުދި ވިޔަފާރިއަކީ ޚާއްޞަކޮށް ދިވެހިންނަށް އޮންނަ ވިޔަފާރިއަކަށް ހެދުމަށް. މިހާރު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ ގޮތުގަ ގިނަ ކުދި ވިޔަފާރިތަކުގަ ބޭރު މީހުން ދިވެހިންގެ ނަންނަމުގަ ވިޔަފާރި ކުރަމުންދާކަން ފާހަގަ، އަދި މިކަން ހުއްޓުވުމަށްޓަކާ ސަރުކާރު ގިނަ މަސައްކަތް ކުރަމުންދާކަން އަޅުގަނޑު ފާހަގަކުރޭ. ކިހާވަރެއްގެ ކާމިޔާބެއް މިކަމުގަ ލިބިއްޖެތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި މެމްބަރު، ވަރަށް ރަނގަޅު ސުވާލެއް ތި ކުރެއްވީ. އިނގޭތޯ، މިއަދު މި އަޅުގަނޑު މިތަނަށް ހާޒިރުކޮށްފަ މިވަގުތު މިހިރީ ޙައްޖު ކޯޕަރޭޝަނުން ވިޔަފާރި ކުރާ ކަމެއްގަ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ސުވާލު ކުރެއްވީމަ ވަރަށް ބޮޑަށް އެއަށް ޖަވާބަށް ތައްޔާރުވެގެން އަޅުގަނޑު. އެހެން ނަމަވެސް އަޅުގަނޑު މި ސުވާލަށް ޖަވާބު ނުދީ އަނެއްކާވެސް ކުރުކޮށްލާފިއްޔާ، ހަމަ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވާނެ ވިޔަފާރިއާ ބެހޭ ކަންކަން ބަލަހައްޓާ ވުޒާރާގެ ހުރެފަ އައިސް ޖަވާބެއްވެސް ނުދިނޭ. އަޅުގަނޑު އަތުގަ ދަންނަވަން މިއުޅެނީ ތީގެ ސްޓެޓިސްޓިކްސް މިވަގުތު ނެތީމަ ވަރަށް ދެރަ. އަޅުގަނޑު ޖުމްލަކޮށް ދަންނަވާލަފާނަން ވާހަކައެއް. މި ވަރަށް ގިނަ ވިޔަފާރިތަކެއް އަޅުގަނޑު މިދެންނެވި ބިދޭސީން ކުރަމުން ދިޔަ ވިޔަފާރިތަކެއް ހޯމްލޭންޑް ސެކިއުރިޓީއާ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓާ އަދި އިމިގްރޭޝަންގެ މި ހިމެނޭ ގޮތަށް އެކުލަވާލެވިފައި އޮތް ޓީމަކުން ހަމަ ތަންފީޒު ކުރަމުން ބަންދުވެސް ކޮށްފަ ހުންނާނެ. އެ ސްޓެޓިސްޓިކްސް އަޅުގަނޑުމެން އަތުގަ ހުންނާނެ. އިނގޭތޯ؟ ދެން ތި ކުރެއްވި ސުވާލަކީ ބައެއްފަހަރު ދިވެހި ރައްޔިތަކަށް ލައިސަންސް ދީފަ އޮންނަ ވިޔަފާރިއެއް، އެ ލައިސަންސް ދީފަ ނުވަތަ ހުއްދަ ދީފަ އޮންނަ ފަރާތުން ބޭރު މީހެއް މެދުވެރިކޮށް ކުރޭ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ގޮތުން އަޅުގަނޑު އެންމެން ވެސް ކަންބޮޑުވާ މައްސަލައެއް. މި ފަހުން މި ގެނެވުނު ބަދަލުތަކާއެކު، ހާއްސަކޮށް ބޭރު މީހުންނަށް ރާއްޖޭގެ ކުރެވޭނެ ވިޔަފާރިތައް ކަނޑައެޅިގެން މި އާ އުސޫލު އައީ ވަރަށް ގިނަ ފަރާތްތަކަށް، ވަރަށް ގިނަ ފަރާތްތަކަށް. އަޅުގަނޑު ހަމަ އަސްލު ހަގީގަތުގަ މާނަކޮށްފަ މިދަންނަވަނީ ވަރަށް ގިނަ ވިޔަފާރިވެރިންނާވެސް މަޝްވަރާ ކޮށްފަ. އަދި ވަރަށް ގިނަ ވިޔަފާރިވެރިން ރެޕްރެޒެންޓް ކުރާ ފަރާތްތަކާވެސް މަޝްވަރާ ކޮށްފަ. އޭގެ ތެރޭގަ ރާއްޖޭގެ ގިނަ އަދަދެއްގެ ކޮމާޝަލް ލޯޔަރުންނާ، ރާއްޖޭގެ ޓުއަރިޒަމް ދާއިރާގެ ފަރާތްތަކާ، ރާއްޖެއިން އިމްޕޯޓް ކުރާ ފަރާތްތަކާ، އެކްސްޕޯޓް ކުރާ ފަރާތްތަކާ، ރާއްޖޭގެ ކޮންޓްރެކްޓަރުންނާ، ކޮންސްޓްރަކްޝަން އިންޑަސްޓްރީއާ، އެކިއެކި ޔޫނިއަންތަކާ، އެކި ފަރާތްތަކާ މަޝްވަރާ ކޮށްގެން އެބޭފުޅުންގެ ހިޔާލުފުޅާ އެއްކޮށް އަޅުގަނޑުމެން އޮތީ މުޅިން އާ އުސޫލެއް ކަނޑައަޅާ، ދިވެހިން ކުރާނެ ކޮން ވިޔަފާރިތަކެއްތޯ، ބޭރު މީހުން ކުރާނެ ކޮން ވިޔަފާރިތަކެއްތޯ. ދެން އުފެދޭ ސުވާލަކީ ކިހިނެއްހޭ ތިކަން ތަންފީޒު ކުރަނީ؟ މިސާލަކަށް ވަރަށް ގިނަ ސަރުކާރުތަކުން ދައްކައޭ ބޭރު މީހުންނަކަށް މިވެނި ވިޔަފާރިއެއް ނުކުރެވޭނެ. އެކަން ކުރުމަށްޓަކާ އަޅުގަނޑު ދެންމެ މީ ހަމަ އެހެން ސުވާލެއްގެ ތެރެއިން ވެސް ޖަވާބު މި ދެންނެވީ. އިރާދަކުރެއްވިއްޔާ ޕްރައިވެޓް ސެކްޓަރާ ގުޅިގެން މިކަން ކުރުމުގެ ވިސްނުމެއް އަޅުގަނޑުމެންގެ އެބަހުއްޓޭ. އިނގޭތޯ؟ އޭރުން މިދެންނެވި ރެޕްރެޒެންޓް ކުރާ ލޯޔަރުންނަށް ވެސް، ޔޫނިއަންތަކަށް ވެސް، އަދި ރެޕްރެޒެންޓް ކުރާ އެސޯސިއޭޝަންތަކަށް ވެސް އެނގޭނެ އެބޭފުޅުން ތިއްބަވާ ގިނަ އަދަދަކަށް ބިޒްނަސް ކައުންސިލްގަ ވެސް. އެނގޭނެ، އެނގިވަޑައިގަންނަވާނެ މި ކިހާ ވަރަކަށް ކޮން މާނައެއްގަތޯ ތަންފީޒު ކުރަމުން މިދަނީ. އެކަން ކުރޭތޯ އެބަ. މިސާލަކަށް ކޮންސްޓްރަކްޝަންއަށް މިހާރު އަޅުގަނޑަށް ހަނދާންވާ ގޮތުގަ، ކުރީގަ 5 މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓެއް ވެއްޖާ ބޭރު މީހުންނަށް ވެސް ކުރިއަށް ގެންދެވޭ. މިހާރު އެއޮތީ އެ ލިމިޓް ބޮޑުކޮށްފަ. 15 މިލިއަން ޑޮލަރުގެ ޕްރޮޖެކްޓަކަށް ނޫނީ މިހާރަކު ބިދޭސީންނަކަށް ކުރިއަކަށް ނުގެންދެވޭނެ. އެއީ ރިސޯޓެއް ކަމުގަ ވިޔަސް، ރަށެއް ކަމުގަ ވިޔަސް، އަދި ކޮންމެ ތަނެއް ކަމުގަ ވިޔަސް. ސަރުކާރުގެ މަޝްރޫއުތަކުގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. އިނގޭތޯ؟ އެހެން މިހެން ހުރި ވަރަށް ގިނަ ކަންބޮޑުވުންތަކަށް މިހާރު ވާނީ އިއްޒަތްތެރި ރައީސް، އިއްޒަތްތެރި މެމްބަރު ހަމަ މި ޖަވާބުތަކެއް ވެސް ހޯދިފަ އަދި ގޮތްތަކެއް ކަނޑައެޅިފަ. ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް މިހެން ލިބޭ ފުރުސަތެއްގަ އިރާދަކުރެއްވިޔާ ތީގެ ތިލަ މައުލޫމާތު އަޅުގަނޑު ހިއްސާ ކުރާނަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން ފުރުސަތު މިއަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، އަޅުގަނޑު އިއްޒަތްތެރި ވަޒީރުއާ ކޮށްލަން ބޭނުންވާ ސުވާލަކީ މި އަސްލު ސަރުކާރުން ކާބޯތަކެތި އަދި އެހެނިހެން ވެސް އާންމުކޮށް އާންމު ރައްޔިތުން މި ބޭނުންކުރާ މުދާ ކޮންޓްރޯލް އަގެއްގަ ވިއްކުމަށް ނިންމެވި ނިންމެވުމަށް އަޅުގަނޑު މަރުޙަބާ ދަންނަވަން. އެހެންނަމަވެސް މި މިހާރު އަންނަ ޝަކުވާއެއް މި އެއް ރަށެއްގަ މި ތިބެނީ އެވްރެޖްކޮށް 2000 3000ގެ އާބާދީ. އެއް ރަށެއްގަ ދެބައި މީހުން ތެލުގެ ހިދުމަތް ދެމުން ދަނިކޮށް، އަނެއްކާ އޭގެ ތެރެއަށް ފިއުލް ސަޕްލައި ރެންޓަށް ބިން ނަގާފަ ތެޔޮ ވިއްކަން ފެށުން. އެއީ އެބޭފުޅުންގެ ވަރަށް ބޮޑު ކަންބޮޑުމެއް ކަމުގަ، މިކަމުގަ މި މިނިސްޓްރީން ގެންގުޅުއްވާ ނުވަތަ ސަރުކާރުގެ ސިޔާސަތަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވަން މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އަދި އިއްޒަތްތެރި މެމްބަރު މި ކުރެއްވި ސުވާލުގަ މި މިސާލަކަށް އެއްރަށެއްގަ އެއްވައްތަރެއްގެ ވިޔަފާރިއެއް ދެބަޔަކު ކުރަނީ. ވިޔަފާރީގެ ނަޒަރިއްޔާތުން ވިސްނާކަމަށް ވަންޏާ. އެއީ މިސާލަކަށް ތެލުގެ ވާހަކަ ތި ވިދާޅުވީ. ދެނިކޮށް ތިންވަނަ ކުންފުންޏެއް އެތަނަށް ދިޔައީ ދާއިރުގަ އެއީ މިސާލަކަށް ސަރުކާރު ކުންފުންޏެއް ނުވަތަ ސަރުކާރުގެ ހިއްސާއެއް އޮންނަ ކުންފުންޏެކޭ. ދެން ކިހިނެއްހޭ ވާނީ؟ އިނގޭތޯ؟ އަޅުގަނޑަށް ހީވަނީ ވަރަށް ސްޕެސިފިކް ޓެކްނިކަލް ސުވާލެއްހެން އެ ކުރެއްވީ. އެނގިވަޑައިގަންނަވާނެ އެފްއެސްއެމްގެ ވާހަކަ ތި ވިދާޅުވީ. އެފްއެސްއެމްއަކީ އިއްޒަތްތެރި މެމްބަރަށް އެނގިވަޑައިގަންނަވާނެ އެސްޓީއޯގެ ސަބްސިޑިއަރީއެއް. އެހެންވީމަ، މި އަޅުގަނޑު އެސްޓީއޯގެ މެނޭޖްމަންޓާ ވެސް ތީގަ ކޮންސަލްޓް ކޮށްލާފަ ސީދާ ޖަވާބެއް ދޭން އެނގޭނެ. އިކޮނޮމިކް މިނިސްޓްރީން އަޅުގަނޑުމެން ވަރަށް ސަމާލުވާ ކަމެއް އެއްވެސް މޮނޮޕޮލީއެއް އެކުލެވޭ ގޮތަކަށް ކަމެއް ދޭތޯ. އިނގޭތޯ؟ މޮނޮޕޮލީއެއް އެކުލެވޭ ކަމަށް ވަންޏާ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެންމެ ފެއާ ގޮތެއް ނޫން ކޮންސިއުމަރުންނަކަށް. އެހެންވީމަ، އެކަމަށް އަޅުގަނޑުމެން ހަމަ މި ބަސް ބުނެވިދާނެ. އެހެންނަމަވެސް، އެފްއެސްއެމްއަކީ އެސްޓީއޯގެ ސަބްސިޑިއަރީއަކަށް ވާތީ އަޅުގަނޑަށް ތިޔަ ސީދާ އިއްޒަތްތެރި ރައީސް ޖަވާބެއް އަރުވަން އެނގޭނީ ހަމަ ކޮންސަލްޓް ކޮށްލާ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. މީގެ ހަމަސް ކުރިން ނޫސްތަކުގެ ހެޑްލައިނެއް، A company owned by Sheikh Naif bin Eid Al Thani from Qatar royal family. ދިވެހިރާއްޖޭގަ 8.8 ބިލިއަން އިންވެސްޓް ކުރަން އެގްރިމެންޓެއްގަ ނޫނީ އެމްއޯޔޫއެއްގަ ސޮއިކުރި ވާހަކަ. މީގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ މޯލްޑިވްސް އިންޓަނޭޝަނަލް ފައިނޭންޝަލް ސެންޓަރ އެސްޓަބްލިޝް ކުރުމަށްޓަކާ އިންވެސްޓް ކުރާ ވާހަކަ ދެއްކި. މީގެ މި ފަހުގެ އަޕްޑޭޓަކީ ކޮބާތޯ؟ ދެން މަނިކުފާނު ވިދާޅުވަމުން އެގެންދޭ ދެ ރަންވޭއެއްގެ ވާހަކަ. މީ ހަގީގަތާ ހިލާފު ވާހަކައެއް ކަންނޭނގެ. ދިވެހިރާއްޖޭގެ މިހާރު އޮޕަރޭޓް ކުރަމުންދާ އެއާޕޯޓުގަ އޮތީ އެއް ރަންވޭ، ދެން އޮތީ ޓެކްސީވޭ. އެހެންވީމަ އޮޕަރޭޝަނަލް ދެ ރަންވޭއެއް ނެތް. އެއީ ހަގީގަތާ ހިލާފު ވާހަކައެއް. ދެ ރަންވޭ މަނިކުފާނަށް ފެންނަނީ ކިހިނެއްތޯ އެތަނުން؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ އަޅުގަނޑު ފުރުސަތު އަރުވަން. އާދެ، މި އަޅުގަނޑަށް ދެ ރަންވޭ ފެންނަނީ ދެ ރަންވޭ އެތާ އޮތީމަ. އިނގޭތޯ؟ އެއީ އޭގެ ކުރު ޖަވާބަކީ. ދެން އެތަނުން އެއް ރަންވޭ މިހާރު ޓެކްސީވޭއަކަށް ބަދަލު ކުރީމަ، ވަރަށް ބޮޑު އޮޕަރޭޝަނަލް އެރޭންޖްމަންޓަށް، އޮޕަރޭޝަނަލް އެފިޝަންސީއެއް އެތަނަށް އަންނަނީ. އެނގިވަޑައިގަންނަވާނެ މީ ކުރިން ހަމަ ރަންވޭއަށް އަރާ ބޯޓު އޮންނާނެ، ދެން އަންނަ ބޯޓު ޖައްސަން ވެސް ޖެހޭނެ އޭތި ނައްޓާލީމަ. މިހާރު ވެއްޖިއްޔާ މި އެކްޓިވް ރަންވޭއަށް އަރާ ބޯޓު އޮޕަރޭޓް ކުރެވޭނެ، ޓެކްސީ ވެސް ކުރެވޭނެ. އެގޮތަށް އެކަން ކުރަންށޭ އަޅުގަނޑުމެން ކުރީގެ އިއްޒަތްތެރި މެމްބަރު ހިމެނިވަޑައިގަންނަވާ ޕާޓީގެ ދެންނެވި. ދެންނެވީމަ ވިދާޅުވީ އެ ތިބޭފުޅުންގެ ޖަވާބު ނޫންތޯ އެއީ. ނޫނޭ ތިމަންނަމެން ޖީއެމްއާރަށޭ ދޭނީ. ޖީއެމްއާރަށް ދިނީމަ އެމީހުން އެތާގަ ދެވަނަ ރަންވޭއެއް އެޅުމުގެ ވާހަކަ އެމީހުން ގާތު އަހައިގެން ވެސް ނުވާނެ. އެއީ އެމްޑީޕީ ބޭނުންވާ ގޮތެއް ނޫނޭ. ދެން އަޅުގަނޑުމެންނަށް ލިބިގެން އައި ސަރުކާރުގަ މި ހެދި ނެހެދި ބެލިއިރު އިއްޒަތްތެރި ރައީސް އެތާ ހުރީ ކުނި ވަޅުލާފަ. ދެން ޖެހުނީ އެކްސްކަވޭޓަރު ހިފައިގެން ގޮސް ކުނި ނަގަން ފުރަތަމަ. ކުނި ނަގާ އެތަނުގެ މި ކޮންޓަމިނޭޓް ވެފައި ބިންގަނޑު ރަނގަޅު ކޮށްގެން ދެވަނަ ރަންވޭ އަޅާފަ. މިހާރު ބޯޓު ފަހަރު ޖައްސާތީ އަލްހަމްދުލިއްލާހް އެއީ ވަރަށް ބޮޑު ކާމިޔާބެއް. އެއީ ރާއްޖޭގެ ފަތުރުވެރިކަމަށް ލިބުނު އެންމެ ބޮޑު ކުރިއެރުން. އިނގޭތޯ؟ އެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ދެން ތި ވިދާޅުވީ ކޮންމެސް ބޭފުޅަކު ނަން ވެސް ވިދާޅުވެފަ، މި އަދި ކުންފުނީގެ ރަޖިސްޓްރީ ނަންބަރެއް ވެސް ވިދާޅުވީ، ވަޑައިގެންފަ ވިދާޅުވީއޭ މިތާ ފައިނޭންޝަލް ސެންޓަރެއް އަޅުއްވާ. ރަނގަޅެއް ނޫންތޯ؟ ހަމަ ގިނަ ބޭފުޅުން ވަޑައިގެން ކަންކަން ކުރައްވަން އިނގޭތޯ؟ ވިޔަފާރިއަކީ ހުޅުވިފައި އޮތް އެއްޗެއް. ހުރިހާ ބޭފުޅުން ވެސް ވިޔަފާރި ކުރެވޭތޯ ބަލަންވާނެ. އަދި ވިޔަފާރި ކުރަން ބޭރުގެ ފަރާތްތަކުން ޝައުގުވެރިކަން ހުރިއްޔާ، އިއްޒަތްތެރި މެމްބަރު ވެސް ހަމަ ދަންނަވާ އިރާދަ ކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް މި ރާއްޖެއަށް އައިސްގެން އިންވެސްޓް ކުރީމަ ލިބޭ ނަފާ ކުޑައެއް ނޫން. އެހެންވީމަ އެކަން ކުރާށޭ. އެކަމަކު، ރާއްޖޭގަ ކުރެވޭ ވިޔަފާރިއެއް ރާއްޖޭގަ ކުރަންވާނެ. ދިވެއްސަކަށް ކުރަން ހުއްދަ އޮންނަ ވިޔަފާރިއެއް ތެރެއަށް ބިދޭސީއަކު އައިމަ، ދެން ނުކުންނަ ނަތީޖާތައް އަޅުގަނޑުމެން އިއްޒަތްތެރި މެމްބަރުންނާ އަޅުގަނޑާ ވެސް އެކުގަ މިދަނީ އެ ވާހަކަ ދެކެވެމުން. އެކަން އެހެން ވެގެނެއް ނުވާނެ. އެހެންވީމަ ފައިނޭންޝަލް ސެންޓަރު ވެސް، އަދި ޑިވެލޮޕްމަންޓް ބޭންކް ވެސް، އިންޓަނޭޝަނަލް ބަންކަރިންނަށް ވެސް، އަދި މީގެ ކުރިން ވެސް ހަމަ އަޅުގަނޑުމެން ގެނައި މިފަދަ އެތައް ކަމެއް ކުރިއަރާ ދިޔަ ގޮތަށް އިންޝާﷲ ނަތީޖާ ނުކުންނާނެ. އަޅުގަނޑުމެން ކެތްތެރިކަމާއެކު ގައުމުގަ މިކަންކަން ކުރުމަށް އެ ރޫހާ ޝައުގުވެރިކަން ހުރެއްޖިއްޔާ އެ ނަތީޖާ ނުކުންނަކަން ނޫންތޯ ފަތުރުވެރިކަމަށް މިއަދު މި ދައްކަދެނީ. އިރާދަކުރެއްވިއްޔާ އެ ނަތީޖާ އަޅުގަނޑުމެން ނުކުންނާނެ. ދެން މިކަމުގަ މި ގައުމު ބަނގުރޫޓުވުމާ، ގައުމުގެ އަގު ވެއްޓޭ ގޮތަށް މި އެކި އެކި ފަރާތްތަކަށް މައުލޫމާތު ދިނުމަކީ ތިބޭފުޅުން ހުއްޓާލަން ޖެހޭ ކަމެއް. އެއީ އަޅުގަނޑު މި ވާހަކަ މި ދެންނެވީ އިއްޒަތްތެރި މެމްބަރަށްވުރެ ބޮޑަށް އަޅުގަނޑުމެންގެ ވާދަވެރި އެމްޑީޕީއަށް. އެކަން ނުކުރައްވާށޭ. އެކި އެކި މި ހޯލްތަކަށް ގޮސް ޖަރުމަނު ވިލާތަށް ތިބޭފުޅުން ދިޔަ މި ލީފްލެޓްތައް ހިފައިގެން ރާއްޖެ ބޯއިކޮޓް ކުރަން ގޮވާލަން ވެގެން. މީގެ ހަމަ ވެގެން ދިޔަ ކަންތައްތައް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އެ ސުވާލުގެ ޖަވާބު ދޭން އަޅުގަނޑު ޖެހޭ ވާހަކަ ދަންނަވާލަން. އިނގޭތޯ؟ ރާއްޖެއަށް ޓުއަރިސްޓުން ނާންނާށޭ. ރާއްޖޭގެ 15 ރިސޯޓެއްގެ ނަން ބުނެފަ އެތަނަށް ޓުއަރިސްޓުން ނުދާށޭ. މީ އެމްޑީޕީން ދެއްކި ވާހަކައެއް. ކީއްކުރަންތޯ އަޅުގަނޑުމެން އަމިއްލަ ގައުމުގެ އަގު ވައްޓާލަނީ؟ ސިޔާސީ ވާދަވެރިކަމަކީ އަޅުގަނޑުމެންނަށް ވާހަކަ ދައްކާގެން ނުވަތަ މިގޮތަށް ޑިބޭޓް ކޮށްގެން ހައްލު ކުރެވޭނެ ކަންތައްތައް ނޫންތޯ؟ ބޭރު މީހުން ގާތު ކީއް ކުރަންތޯއޭ ބުނަންވީ؟ ވިޔަފާރި ނުކުރާށޭ، ގައުމުގެ އިންވެސްޓް ނުކުރާށޭ، މިވެނި ޕާޓީއެއް އޮއްވަ ވިޔަފާރިއަށް ނާންނާށޭ. މި ސަގާފަތް އެބަ ޖެހެންނުތޯ ހުއްޓާލަން؟ އެހެން އިއްޒަތްތެރި މެމްބަރު، އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރާ އެއްވަރަށް އިންތިޒާރު ކުރަން އިރާދަ ކުރެއްވިޔާ ފައިނޭންޝަލް ސެންޓަރު ވެސް، ގަތަރުގެ ފަރާތްތަކުން ވެސް، ޝޭހުން ވެސް، އަދި ދުބާއިން ވެސް އެކި ތަންތަނުން ވެސް ބޭފުޅުން ވަޑައިގެން ހަމަ މިކަން ކުރަންވީ. ފާފު އަތޮޅުގެ ބޮޑު މަޝްރޫއު ހުއްޓާލީ ތިބޭފުޅުން. އެހެން ނުހައްދަވާށޭ. އިނގޭތޯ؟ އެހެންވީމަ އެކަހަލަ ވާހަކަތަކެއް އަޅުގަނޑު ދައްކަން ހުރީ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އަޅުގަނޑު ހަމަ މި ވަޒީރު މިތަނުގަ މެމްބަރުން ކުރައްވާ ސުވާލުތަކަށް ތި ދެއްވާ ޖަވާބު ފުރިހަމަކަމުން ވަރަށް ބޮޑަށް ވަޒީރަށް ހަމަ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ސުވާލަކީ ބަންކަރިންގެ ޚިދުމަތުގެ މައުލޫމާތާ ދެން މި ޙައްޖު ކޯޕަރޭޝަންއާ ބެހޭގޮތުން މި ކުރި ސުވާލުގެ ޖަވާބު ހޯދަން އެ ދެ މެމްބަރު ލިޔުމުން ނުވަތަ މިނިސްޓަރާ ބައްދަލުކޮށްފަ ޖަވާބު ހޯދަން މަސައްކަތް ކުރެއްވިތޯ؟ ދެވަނަ ސުވާލަކީ، މިދިޔަ ވެރިކަމުގަ އިޤްތިޞާދީ ސިޔާސަތުގެ ސަބަބުން ރާއްޖޭގެ އިޤްތިޞާދަށް ލިބުނީ ފައިދާތޯ ނުވަތަ ކިހާވަރެއްގެ ގެއްލުމެއް ވީތޯ؟ ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އެ ސުވާލަށް ޖަވާބު ދިނުމަށް މިނިސްޓަރަށް އަޅުގަނޑު ފުރުސަތު އަރުވަން. އާދެ، ޕީޖީ އަޅުގަނޑުމެން، ސަރުކާރު ހިންގާ ޕާޓީގެ ޕީޖީ ލީޑަރ އަޅުގަނޑާ ދޭތެރޭ ވިދާޅުވި ހެޔޮ ބަސްފުޅަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް އުފާކޮށްފިން. ދެން ދެވަނަ ސުވާލަކީ، ނިމިދިޔަ ސަރުކާރުން މި އަމަލު ކުރި ގޮތުން ރާއްޖެ އިޤްތިޞާދަށްވީ ފައިދާތޯ ގެއްލުންތޯ؟ ޝައްކެއްވެސް ނެތް. ރާއްޖޭގެ ސްކޫލެއް، މާލޭގެ ސްކޫލެއް ހުރިއްޔާ ރަހުނުކޮށްފަ ހުރީ. އިއްޒަތްތެރި މެމްބަރު އެއީ އަޅުގަނޑުމެން ކަންބޮޑުވާކަން. އޮލިމްޕަސް ރަހުނުކޮށްފަ، އިސްކަންދަރު ސްކޫލް ރަހުނުކޮށްފަ، މިހެން ގޮސް އެތައް ސްކޫލެއް ރަހުނުކޮށްގެން ލޯނު ނަގަމުން، ލޯނު ނަގަމުން، ލޯނު ނަގަމުން އާމްދަނީއެއް ލިބޭނެ ބައި ރުފިޔާއެއްވެސް ނެތް ކަންތައްތަކަށް ހަރަދު ކުރަމުން ގެންދިޔައީ. އެ ވާހަކަތައް އަޅުގަނޑު ހަމަ ތަކުރާރު މި ކުރަނީ. ފައިސާ ޗާޕް ކުރީވެސް ގާނޫނު ތަޅުލައިގެންނޭ. ދެން ވެސް ލިބޭ ފުރުސަތެއްގަ އަދި ފުރުސަތެއް ލިބުނަސް މި ކޮންމެ ފަދަ ހިސާބަކުން ނަމަވެސް ސަރުކާރަށް އަޔަސް އެކަން ނުކުރާށޭ. އަޅުގަނޑުމެންނަކީ އެންމެ ބޮޑު ޕާޓީ މިއަދު. މި ސަރުކާރު ހިންގާ ޕާޓީ. ހަމަ ބޮޑު އަނެއް ޕާޓީއަކީ އެމްޑީޕީ. މީ ހަގީގަތް އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ، މި ސިޔާސީ ދާއިރާގަ ހުންނާނެ ކުރަންވާނެ ކަންތަކާ ނުކުރަންވާނެ ކަންތަކާ. އިޤްތިޞާދެއް ފުނޑާލައިފިއްޔާ ކޮޅަށް ޖެހުމަކީ ފަސޭހަ ކަމެއް ނޫން. އެކަން މިއަދު ފެނިގެން މިދަނީ. ދެން އެބޭފުޅުން ވިދާޅުވަނީ ކޮވިޑޭ. ކޮވިޑަށް ލިބުނު އެއްޗެއް އަޅުގަނޑު ދެންނެވީ. ކޮވިޑަށް ލިބުނު އެއްޗަކަށްވުރެ ކުރި ހަރަދު ކުޑޭ. އެއީ ފިގާސްތަކުން އަޅުގަނޑު މި ދެންނެވީ. ކޮވިޑަށް، މި ކޮވިޑުގެ ނަމުގަ އިއްޒަތްތެރި މެމްބަރު ކުރެއްވި ސުވާލުގަ އަޅުގަނޑު ހަމަ ތަކުރާރު ކޮށްލާނަން. 565 މިލިއަން ގާތްގަނޑަކަށް ކޮވިޑަށް، އެއީ ރުފިޔާއިން ބަލަންޏާ 8.7 ބިލިއަން ރުފިޔާ ކޮވިޑުގެ ނަމުގަ ލިބިފަ ހުރި ކަމަށް. އެ ދެން ހިލޭ އެހީއާ ގޮތްގޮތުން އޭރު ހޯދާފަ ހުރި ފައިސާ ކަމަށް. އެކަމު ހަރަދުވި ކަމަށް މި ބުނަނީ 4.2 ބިލިއަން. އެހެންވީމަ ހަރަދެއް ނުކުރެއެއްނޫންތޯ ލިބުނު ފައިސާއެއް. ދެން ކީއްކުރަންހޭ ޗާޕް ކުރީ؟ 8 ބިލިއަން ރުފިޔާ ޗާޕް ކުރީ ކީއްވެ ހެއްޔޭ؟ އަދި ޗާޕް ކުރިއިރު ކީއްވެގެން ހެއްޔޭ ހަރަދަށް ޒިންމާވާން ޖެހޭ ގާނޫނު ތަޅުލީ؟ ޗުއްޕު ވެސް ބަޔަކަށް ބުނެވޭނެ ކަމެއް ނެތް. މެމްބަރަކަށް ވެސް އެއްޗެއް ނުބުނެވޭ. މިނިވަން މުއައްސަސާއަކަށް ވެސް ނެތް ބުނެވޭކަށް، އެއްވެސް ތަނަކަށް ބުނެވޭކަށް ނެތް. އޭރު ހުންނެވި އެމްއެމްއޭ ގަވަނާ އަރިހަށް އަޅުގަނޑުމެން ދިޔައިމޭ، އަޅުގަނޑު ސިޓީ ފޮނުވީމަ، އަޅުގަނޑުމެންގެ އޭރު ހައެއްކަ މެމްބަރުން މިތާ ތިބީ. އަޅުގަނޑުމެން ފޮނުވި ސިޓީގެ ޖަވާބުގަ ވިދާޅުވީ ނެތޭ އެއްޗެއް ވިދާޅުވެވޭކަށް. އޭގެ ނަތީޖާ މިއަދު މި އުޅެނީ ބައްދަލުކޮށްގެން. ހެޔޮނުވާނެ މިފަދަ ކަންތައްތައް ކުރަން. ދެން ވިދާޅުވި ކަންތަކުގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އިބްރާހިމް ވެސް އަދި އިއްޒަތްތެރި މެމްބަރު އަމީން ފައިސަލް ވެސް އަޅުގަނޑަކާ ވަކިން މިއަދު މިތާ ކުރެއްވި ސުވާލެއް ކޮށްފައެއް ނެތް. އަދި ސުވާލަށް ޖަވާބެއް ހޯދުމުގެ އެއްވެސް ކަހަލަ ފޯން ކޯލެއް ވެސް އަދި ބައްދަލުވުމަކަށް ވެސް އެއްވެސް ކަމަކަށް އެދިވަޑައިގެންފައެއް ނެތް، ސިޓީއެއް ވެސް ފޮނުއްވާފައެއް ނެތް. އަޅުގަނޑަށް ދެންނެވީ ޙައްޖު ކޯޕަރޭޝަން ކަންތަކުގެ ޖަވާބު ދޭން މަޖިލިސް ތަޅުމަށް އަންނާށޭ. ދެން ވިދާޅުވީ ބަންކަރިން ކަންތަކުގެ ޖަވާބު ދޭން އަންނާށޭ. ދެން އެ ސުވާލަކަށް އިންނަނީ މި އަޅުގަނޑު ބުނި ވާހަކައެއް. މި އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑު މީގެ ހަމަ ދެތިން ދެ ހަފްތާ އެއްވަރު ކުރިން ވެސް ހަމަ މަޖިލީހުގަ އަޅުގަނޑު ދީފަ ވާނީ އިއްޒަތްތެރި މެމްބަރު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މިނިސްޓަރ. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މަރުޙަބާ ވަޒީރު. އައްޑޫ ހުޅުދޫ މީދޫގަ ދިރިއުޅެމުންދާ ރައްޔިތުންނަކީ ވަރަށް މަސައްކަތްތެރި، އިޤްތިޞާދީ ހަރަކާތްތަކުގަ ވަރަށް ބުރަކޮށް އުޅުއްވާ ބައެއް. އެކަން އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ އިނގިރޭސިންގެ ދުވަސްވަރު ފަލިޖެހި ދޯނި ފަހަރުގަ މިވަނީ ގަމަށް ގޮސް މަސައްކަތުގަ ހަރަކާތްތެރިވެފަ. އޭގެ ފަހުން ގާމެންޓް ފެކްޓްރީތަކުގަ ވެސް އައްޑޫ ހުޅުދޫގެ ވަރަށް ގިނަ ރައްޔިތުން ގަމަށް ގޮސް މަސައްކަތުގަ ބައިވެރިވެފަވޭ. އަޅުގަނޑު އެދެނީ އިއްޒަތްތެރި ވަޒީރު އައްޑޫ ހުޅުދޫގަ ގާމެންޓް ފެކްޓްރީއެއް. މަނިކުފާނު ވިސްނުންފުޅު އެބަހުރި އައްޑޫ އަތޮޅުގަ ގާމެންޓް ފެކްޓްރީއެއް އެޅުމުގެ. އެހެންވީމަ އައްޑޫ ހުޅުދޫގަ މިފަދަ ފުރުސަތަށް އޮތިއްޔާ ވަރަށް ރަނގަޅު އިނގޭތޯ އަޅުގަނޑުމެންނަށް އައްޑޫ ހުޅުދޫގެ ރައްޔިތުން އިޤްތިޞާދީ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ މި މަސައްކަތުގަ ހަރަކާތްތެރިވުމަށް ލިބިގެންދާނެ ވަރަށް ބޮޑު ހިތްވަރަކަށް ވެގެންދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ހުޅުދޫ މީދޫގެ މިހާރު މިއޮތީ ވަކި ކައުންސިލެއް. ވަރަށް ފަސޭހައިން ބިމާ އެއްޗެހި އަޅުގަނޑުމެން އިޤްތިޞާދީ ހަރަކާތްތަކަށް ދޫކުރާނަން. ވީމާ އަޅުގަނޑު ހަމަ އިޤްތިޞާދީ ވަޒީރަށް ދަންނަވަން މިކަން މިގޮތަށް ކޮށްދެއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރުގެ ވާހަކަފުޅުގަ ސުވާލެއް ކުރެއްވި ކަމަކަށް ފާހަގައެއް ނުކުރެވުނު. މިނިސްޓަރ ހުށަހެޅުމެއް ހުށަހެޅުއްވި. އެހެންވީމަ، އަޅުގަނޑު ދެން އެދިވަޑައިގެންފައި ބޭފުޅާ ފުރުސަތު އަރުވާނަން. އެއީ ތޮއްޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ސަމީރު. ޝުކުރިއްޔާ ރައީސް. މަރުޙަބާ ވަޒީރު. އެނގިލައްވާނެ ފަދައިން، ޙައްޖު ކޯޕަރޭޝަން އުފައްދާފަ ކުންފުންޏަކީ 100% ދިވެހި ސަރުކާރު ހިއްސާވާ ކުންފުންޏެއް. އެ ކުންފުނިން ދިވެހި ރައްޔިތުން ކުރަމުންދާ ލޯކަލް ޓޫރިޒަމް މަސައްކަތަށް އެނގިލައްވާނެ. އެއީ އެމްޑީޕީގެ ސަރުކާރުން ގެނެސްދިން ރައްޔިތުންނަށް ނުހަނު ފައިދާވާނެ ސިޔާސަތެއް. އެކަމަށް ނުހަނު ގެއްލުންވާނެ ކަމަށް މަނިކުފާނު ގަބޫލުކުރަންތޯ؟ ދެވަނަ ސުވާލަކީ، އެނގިލައްވާނެ 2023 ކައިރި އިންޑިއާއިން އެކަށީގެންވާ އަދަދަށް އޮކިއުޕެންސީ ގެސްޓުން ދިވެހިރާއްޖެ އެތެރެފައިވޭ. މަނިކުފާނު ގަބޫލުކުރައްވަންތޯ ޖެހިގެން އައި އަހަރު އޮކިއުޕެންސީ ދަށްވީ މަނިކުފާނު ހިންގި އިންޑިއާ އައުޓް ކެމްޕޭންގެ ސަބަބުން ކަމަށް؟ ތިންވަނަ ސުވާލަކީ، މަނިކުފާނު ގަބޫލުކުރައްވަންތޯ ކޮވިޑްގެ ހާލަތުގަ ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ގޮތުން ބޭރު އެންމެ ފައިސާވެސް ނުލިބި ދިޔަ ދުވަސްކޮޅެއް ދިޔަކަން، އޭގެ ސަބަބުން ކަމަށް ފައިސާ ޗާޕްކުރަން ޖެހުނީ، އެހެން ވެގެން ކަމަށް ދިވެހި ރައްޔިތުންނަށް ވަގުތު ހަމަވީ، މި ވަގުތު ހަމަވީއިރު، އިއްޒަތްތެރި މެމްބަރަށް ކުރެވުނު ސުވާލުތަކަށް ޖަވާބު ދެއްވުމަށް މިނިސްޓަރ ފުރުސަތު އަރުވަން. އާދެ، އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިޔާ ވަރަށް އުފަލާއެކު ދަންނަވަން، މި ފަހުގެ ތާރީހެއްގަ ރާއްޖެއަށް ލިބުނު އެންމެ ބޮޑު ކުރިއެރުމަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަން ނިންމުން. އެއީ ވަރަށް ބޮޑު ނަސީބެއް ރައްޔިތުންނަށް ލިބުނު، ގައުމަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެއް. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ ހުރިހާ ދާއިރާއަކަށް ވެސް ލިބުނު ކުރިއެރުމެއް. އެހެން ނޫންނަމަ މިއަދު ރާއްޖެ އޮންނާނެ ހިސާބެއް އަޅުގަނޑުމެންނަށް ހޯދާވެސް ހަމަ ވިސްނާލީމަވެސް ތަސައްވަރުވެސް ނުކުރެވޭ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން މި ދެއްކިހާވެސް ވާހަކަޔަކީ ރާއްޖޭގެ އިޤްތިޞާދު ހަލާކުކޮށްލުމަށްޓަކާ އިދިކޮޅަށް ތިބޭފުޅުން ވަޑައިގަންނަވާ ހާލަތެއްގަވެސް ޕާޓީގެ ވާހަކަ މިދެންނެވީ، އެމްޑީޕީގެ ވާހަކަ އިއްޒަތްތެރި މެމްބަރަށްވުރެ. އެކަން ނުކުރައްވާށޭ. އެކިއެކި މި ލިބޭ މަންސަތަކުގަ، އެކިއެކި ހޯލްތަކުގަ، އެކިއެކި އެގްޒިބިޝަންތަކަށް ވަޑައިގެން ރާއްޖެއަށް ފަތުރުވެރިން އައުން ހުއްޓުވަން ނުގޮވާށޭ. އިދިކޮޅަށްވެސް ދާނެ، އެއްކޮޅުގަވެސް ތިބޭނެ، މީ ސިޔާސީ ހަގީގަތް އެއީ. އެހެންވީމަ، އެހެން ލިބޭ ފުރުސަތެއްގަ ގައުމު ފުނޑާލަން ކޮންމެ ފަހަރަކު އުޅެން ފަށައިފި ކަމަށް ވަންޏާ، އިޤްތިޞާދު ފުނޑާލަން އުޅެފި ކަމަށް ވަންޏާ، އޭގެން ލިބޭ ނަތީޖާ ގޯހޭ. އެކަން ހިނގާށޭ ނުކުރަމާ. ރައްޔިތުން މިއަދު އިންތިޒާރު ކުރަނީ ހައްލުތަކަށް. އެ ހައްލުތައް ހޯދަދިނުމަށްޓަކާ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު އެއޮތީ ވައުދުވެވަޑައިގެންފަ. އެމަނިކުފާނުގެ ތަސައްވަރެއް އެބައޮތް. އެކަން އެގެންދަނީ އަކުރުން އަކުރަށް ތަންފީޒު ކުރައްވަމުން. އެއީ އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކައަކީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ ވަގުތުން.